บ่มีอันผู้ใดหนีพ้นความตายไปได้เนาะ มีข้อสรุปมันก็ลงเห็นได้เหมือนกันแบบนี้แหละ เพียงแต่ว่าก่อนที่สิตายนี่ ที่มันเฮ็ดหยังไว้กว่ากัน จะเข้าใจได้ว่าความตายเป็นสุดท้ายแล้ว สิบ่เกิดหยังขึ้นในชีวิตหลังความตาย ตราบใดที่บ่ถึงพระนิพพานน่ะ สิ่งที่เฮาเฮ็ดไว้ทั้งเบิดก็ลับทั้งเบิดนั่นแหละ พวกที่มียศถาบรรดาศักดิ์นะ ถ้าใช้อาชีพ หรือยศถาบรรดาศักดิ์ไปในทางสร้างบุญสร้างกุศล สร้างสิ่งที่เรียกว่าเมตตา กรุณา มุทิตา อุเบกขาต่อไป หรือเป็นที่พึ่งให้กับผู้คนอื่นได้ จั่งซี้ ก็ให้ใช้ยศถาบรรดาศักดิ์นั้นไปในทางที่มันเป็นประโยชน์ส่วนรวม เพื่อให้มันเกิดสันติสุข สันติสุขสิเกิดได้ เพราะว่ามีเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น แล้วก็ช่วยเหลือผู้อื่นโดยความจริงใจ บ่หวังสิ่งใดตอบแทน เรียกว่ากรุณา มุทิตาคือบ่อิจฉาริษยาไผ เห็นผู้ใดได้อิหยังมากะยินดีร่วมกัน โดยถูกต้อง บ่เป็นไปโดยทางเบียดเบียน บ่เป็นไปโดยทางเสียหาย อุเบกขาวางจิตเป็นกลางให้เป็น อย่ามีความลำเอียง ว่านี่คือหมู่พวก ว่านี่คือพ่อแม่ ว่านี่คือญาติ ว่านี่คือผู้ที่ได้รับผลประโยชน์ร่วมกัน จั่งซี้ ถ้าวางจิตเป็นกลางได้ อำนาจใดๆ ก็บ่จีรังยั่งยืนดอกนะ แม้กระทั่งว่าอำนาจของพระราชา เจ้าฟ้ามหากษัตริย์แต่ละบ้านแต่ละเมือง ถ้าบ่มีคุณธรรม ประชาชนเขาก็สามารถทำรัฐประหารได้เหมือนกันนั่นแหละนา นั่นแหละ มันมีเรื่องราวมาตั้งเยอะแยะอยู่ที่มาเป็นคติเตือนใจ พระราชาผู้บ่มีคุณธรรม เหมือนกับชาติหนึ่งที่พระศรีวลี พ่อเพิ่นถูกฆ่า แล้วเขาก็แย่งเอาเมืองไป แล้วก็ปกครองประเทศชาติตอนนั้นน่ะ ปกครองโดยบ่มีศีลธรรม บ่มีคุณธรรม บ่มีเมตตา เห็นแก่โต เห็นแก่กินแก่อยู่ และเห็นแก่พวกพ้องของเจ้าของเองนั่นแหละ สุดท้ายแล้ว เขาก็รวบรวมกันกับประชาชน ประชาชนซ้ำเป็นผู้ไปตัดหัวพระราชาในเมืองนั้น มาถวายให้กับพระศรีวลีในชาตินั้น อันแล้วก็จั่งซั้นแล้ว มันบ่แน่นอนนี่ครับว่า ขนาดว่าใหญ่สุดแล้ว สุดท้ายแล้ว ความอดทนของคนมันมีขีดจำกัด เขาก็อาจสามารถเฮ็ดได้คือกันนั่นแหละ สิภาษาหยังกับแค่ยศถาบรรดาศักดิ์ ความเป็นนายกบ่ ความเป็นรัฐมนตรีบ่ อันนี้หังของคราวเดียวซ้ำ หรือความเป็นข้าราชการ ได้ยศนายสิบ นายร้อย นายพล นายพัน หยังก็ช่างเถอะ อันนี้หังเป็นของคราวเดียวครับ นั่นล่ะ จึงว่าให้แต่ละคนนั่นน่ะ คนเฮาสิยอม สิเคารพนับถือกันโดยความจริงใจ ก็เพราะว่าความดี ความมีน้ำใจ ความมีเมตตา ความกรุณาช่วยเหลือกัน พึ่งพากัน โดยทางใดทางหนึ่งมันต้องมีอยู่ในหั้นแหละ พวกข้าราชการทั้งหลายนี่อย่าเข้าใจเด้ ว่าพวกเจ้านั่นมามีอำนาจเหนือประชาชน เจ้าของมีหน้าที่ สีกากีคือสีของดิน สีของดิน ทุกคนได้รับสีกากีเบิดนั่นแหละ ถ้าได้เข้ารับราชการอันนั้นนี่แล้วก็ดี บ่แม่นมาหาผลประโยชน์ในตำแหน่งหน้าที่เด้ มาเอื้อเฟื้อสิ่งที่เป็นประโยชน์ต่อมวลชน ต่อประชาชนเด้ บ่แม่นมาหาผลประโยชน์ ให้ความเป็นธรรม ทำความเข้าใจกับการอยู่ร่วมกัน หรือเวลามีกรณีพิพาทนั่นนี่ต่างๆ ศึกษาซะก่อน บ่แม่นมาตัดสินเอาเลย บ่แม่นฟังความข้างเดียวพร้อม นั่นแหละ อย่าคิดได้ว่าอำนาจมันสิยั่งยืน มันบ่ยั่งยืนเด้ มันสู้ประชาชนบ่ได้เด้ ประชาชนคนหลายกว่า แล้วจึงบอกไว้แต่ละคนเด้อว่า อย่ายอมเด้ออันใด แต่ว่าให้มีความเป็นธรรม ให้มีความจริง คือว่าข้าราชการไผก็ซ่าง แบบใดก็ตาม ถ้าบ่ให้ความเป็นธรรมตามความเป็นจริงพร้อม รวมตัวกันเข้าไปฟ้อง ถ้าฟ้องแล้ว ส่วนข้าราชการช่วยเหลือกันปกป้องกัน บ่เป็นไปตามความเป็นจริง แต่ให้เฮาถือสัจจะ ให้เฮาถือความจริงเด้อ เข้าไปรุมตีเอาเลยโลด บอกตรงๆ แบบนี้แหละ มันบ่ได้แม่นผู้มาหาเลี้ยงเฮาดอก พวกเฮาซ้ำหาเลี้ยงมัน แต่เว้าความจริงแล้ว แม่นบ่ล่ะ จั่งซั้นตั๊ว เฮ็ดจั่งใดก็ได้ รุมไปทืบเอาโลด อย่าย้าน แต่ว่าต้องยืนยันหลักความจริง เขาผิดจริง เฮาถูกจริง แล้วก็ต้องตามความเป็นจริง บ่ให้ใส่เจ้าเล่ห์มารยา ธรรมะนั่นสิรักษาเฮาเอง คือความจริงนั่นสิรักษาเฮาเอง นั่นแหละ ถ้าข้าราชการผิดถูกออก ดีบ่ดีติดคุก และทั้งจำทั้งปรับ ถ้าข้าราชการถูกได้ย้าย เจ้าบ่ฮู้จักอันกฎระเบียบของเจ้าติ แม่นบ่ล่ะ เจ้าไปทะเลาะกับเขาจั่งใด เจ้าถูกก็ซ่าง เจ้าต้องย้าย แม่นบ่ นี่แหละ จึงบอกว่าอย่าย้าน ซัดแม่งเลย จักบ่ล่ะ จั่งซั้น พวกข้าราชการทั้งหลายนี่ มันมีเจ้าเล่ห์มารยาเล่ห์เหลี่ยมเลย ฉลาดหลาย โกงได้หลาย ทำชั่วได้หลายเด้ ประชาชนคนผู้เดียวบ่กล้า นั่นแหละ จั่งว่าให้ทุกคนร่วมมือกัน อย่าเอาคนเลวมาบริหารปกครอง อย่าเอาคนเลวมาหาประโยชน์ผลส่วนตัวใส่เจ้าของ แต่ผู้ใดเป็นคนดี มีความยุติธรรมรักษาไว้ สมมุติว่าเพิ่นมีเรื่องจั่งซี้ พากันรวมตัวกันไปปกปักรักษาเอาตั๊ว แต่คนบ่ดีนะ รุมมันเลย ถ้าข้าราชการผิด ดีบ่ดีทั้งจำทั้งปรับ ทั้งออก ถ้าข้าราชการถูกได้ย้าย เนี่ย บอกแบบนี้เลย อย่าย้าน เกิดมาตายบ่แฮงแล้ว โหใส่กันเลย อยากบ่ล่ะ พวกนี้ นั่นแหละ จื่อไว้โลด พวกข้าราชการทั้งหลาย เขาทำง่ายๆ เด้อ พวกฟังอยู่ทางบ้านก็คือกัน เฮาทำได้ง่ายๆ นั่นแหละ เขาจึงต้องรักษาวินัยของเจ้าของเอง ระเบียบเจ้าของเอง เวลาไปทำสัตย์ อันจะย่าสาบานก่อนที่เขารับตำแหน่ง มันบ่จื่อบ่ แม่นบ่ ตาจุ้ย ได้เข้าไปทำพิธีอีหยังละ รับพิพัฒน์น้ำสัตยาสาบานในการเข้ารับราชการว่าจะดูแลประชาชนหรือด้วยความเป็นธรรมแม่นบ่ นั่นแหล้ว ในเมื่อมันบ่ซื่อสัตย์กับตัวมันเองหรอก มันสิเอาอีหยังมาเจริญเนาะ สู้คนหลายบ่ได้ แต่ว่าอย่าลืมว่าต้องตามความเป็นจริงเด้อ เฮานี่ถูกรังแกจริง ต้องเป็นจริง แม่นเขาสิเล่ห์เหลี่ยม แม่นเขาสิออกเอกสารปลอม หรือเขาสิหลายๆ อย่างที่บ่ผ่านขบวนการนะ นำเลย นั่นแหล้ว เฮาบ่ได้ย้านไผเด้ ตาตายเฮายังบ่ย้านดอก แม่นบ่ล่ะ พวกมันนั่นย้าน ย้านเสียหน้าเสียตาเนาะ ที่หนึ่งเลย ย้านเขานินทา ย้านนั่นย้านนี่ บัดนี้ลูกก็มี เมียก็มี หรือผู้หญิงก็ผัว ลูก เสียหน้าเสียตา พวกเฮามันบ่มีแนวเสียดอก เสียชีวิตอย่างเดียว เสียชีวิตอย่างเดียวเด้ บ่ได้สะออน นั่นแหละ จั่งว่าแต่ละคนถ้าบ่ได้รับความยุติธรรม รวมตัวกัน ในหมู่บ้านนั้นๆ แหละ ข้าราชการแฮ่งเฮ็ดง่าย บอกได้เลยว่าข้าราชการเฮ็ดง่าย แต่ว่าพวกเฮานี่รู้สึกว่าย้านเนาะ ล่าลายเซ็นบ่ ถ้ายังมีการปกป้องกันอยู่ก็รุม อยากบ่ล่ะ ไม้ค้อน ไปรุมเอากับหม่องมัน ตีคาโต๊ะมัน รู้จักบ่ล่ะ นำมันอยู่คาโต๊ะคาเตียงนั่นโลด คาตำแหน่งมันนั่นน่ะ นั่นแหละ คำว่าคอมมิวนิสต์ คอมมิวนิสต์ เขาบ่ได้รับความยุติธรรมเด้ เขาจึงไปเป็น เข้าใจบ่ล่ะ ถ้าได้รับความยุติธรรม ไผสิเป็นเดี๋ยวนี้ เขาก็อยากอยู่ปกติตั๊ว จั่งซี้ละ นี่คือวิธีการดำรงชีวิตของแต่ละพื้นที่ เอาชีวิตแลกโลด เฮาบ่มีแนวเสียดอก ของเฮาบ่มีแนวยึดนะ มันก็เป็นตัวอย่างตั๊ว มันหลายเรื่องโพดดอกที่เป็นคติธรรมมาเรื่อยๆ เมื่อครั้งที่พุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์มื้อนี้ จันทกุมาร บักอันปุโรหิตาจารย์ มันเป็นทนายเด้ แต่ว่ามันเป็นทนายขี้โกง ว่าแต่มีคนจ้าง ผิดเห็นๆ อยู่นี่ก็ซ่าง ถืกคือเก่า รอดไป เห็นบ่ จันทกุมารเพิ่นก็ เวลานั้น เพิ่นสังเกตเบิ่งดูเข้าดูเข้าแล้วบ่ได้ รื้อคดีใหม่ ส่วนปุโรหิตก็ถูกปลดออก เข้าไปรับตำแหน่งใหม่บัดนี้ นั่น ไปทางอันดูดวง ไปดูอันหยังก็เขาเอิ้น เขียนงอกๆ แงกๆ นั่นล่ะ มันก็สิตั๋วพระราชาว่าถ้าอยากไปสวรรค์ทั้งเป็นนั่นล่ะ ให้ฆ่าอันสิ่งอันเป็นของรัก ให้ฆ่าลูก ความจริงนั่นคือมีจุดหมายเดียวว่าอยากฆ่าจันทกุมารนั่นแหละ แต่สุดท้ายแล้ว สิ่งที่มันเป็นความจริงปกปักรักษาเอง ฆ่าของอันบูชาอันเป็นของที่รักบูชายัญ มีช้าง มีม้า มีแกะ มีแพะ อิหยังก็ว่าไป แล้วก็ฆ่าลูกเจ้าของเอง จั่งซี้แหม เนี่ย แต่จันทกุมารเพิ่นรู้ เพิ่นเอาชีวิตเพิ่นแลกเลย ความเป็นจริงแล้ว ปุโรหิตนี่ต้องการชีวิตเฮาผู้เดียวนั่น บอกประกาศเลย ไว้ชีวิตผู้อื่นทั้งเบิด แล้วเฮาสิตายให้มัน ปานนั้นก็ยังเชื่ออยู่เด้ พ่อก็เลยตอนเนาะ พระอินทร์ฮ้อนก้น เห็นบ่ล่ะ นี่คือความจริง สิ่งที่อยู่เหนือคำว่ากฎหมาย ก็คือกรรมนั่นเอง กฎแห่งกรรมนั่นเอง มันเป็นมาดอก นั่นแหละ เฮาจึงบ่ย้านหยัง เพราะเฮาเอาแต่ความจริงซัด จักว่าล่ะ คนเว้าจริงเนี่ย แม่น 10 ปีแล้วก็เว้าคำเก่าเด้ บ่คือคนขี้ตั๋วเด้ คนขี้ตั๋ว คนขี้โกงนั่นน่ะ มื้อเดียวก็จื่อคำเว้าเจ้าของบ่ได้เนาะ เว้าปิ้นไปปิ้นมา ปิ้นมาปิ้นไป อยากเอาชนะ แต่ว่าเฮานั่นบ่ได้ถือเอาความแพ้ บ่ได้ถือเอาความชนะ บ่มีแพ้ บ่มีชนะ มีแต่ว่าให้มันอยู่โดยสันติ หรือยุติธรรมนั่นเองต่างหาก บัดนี้คนที่เว้าจริง 10 ปีก็เว้าคือเก่า 20 ปีก็เว้าคำเก่า เพราะว่ามันเป็นความจริง พวกบ่จริงที่คำเว้าหน้ากับคำเว้าหลังบ่ตรงกัน มื้อเดียวนี่ ข้อความเดียวนี่ เว้าในการเหตุการณ์เดียวก็ยังจื่อคำเว้าเจ้าของบ่ได้เนาะ จั่งซั้นแหละ บอกว่าทุกคนให้ยืนหยัดความจริง ตายก็มันตายโลดนะ ตายโดยสัจจะแหมเนาะ มันก็ยังบอกไว้อยู่ พึงรักษาอวัยวะด้วยการสละทรัพย์ แม่นบ่ รักษาทรัพย์เพื่อรักษาอวัยวะ พึงรักษาอวัยวะเพื่อรักษาชีวิต แล้วก็พึงถิ่มชีวิตซะ แต่ว่าให้รักษาความจริงคือธรรม แม่นบ่ล่ะ ส่วนตัว จั่งว่าให้แต่ละคนเอาความจริงใส่เลย อย่าตั๋ว เฮ็ดไปตามจริงโลด ผู้บ่จริงก็ตายคือเก่านั่นแหละ แต่ว่าหลังจากตายไปแล้วเนี่ย จิตวิญญาณสิตกลงสู่หม่องใดมันต่างกัน ส่วนผู้ที่มีความจริง ชีวิตนั้นสั้นเข้า ภพชาติสั้นเข้า อยากว่าล่ะ เพราะเขาถือสัจจะ เขาถือความจริง นั่นแหละ มันหลายอย่างหลายอันโพดดอก ที่เพิ่น แต่ว่าพวกเฮาบ่ศึกษา เดี๋ยวนี้เลยคาย้านหวาดกลัวเนาะ ศึกษาเอาติ ก็ในพระไตรปิฎกนี่ นั่นแหละ คำว่าพุทธเจ้าก็เลย คือความรู้ทั้งเบิดที่เพิ่นแนะนำเอาไว้ อันนี้ผิดได้รับโทษแบบนี้ อันนี้ถูกได้รับประโยชน์แบบนี้ ก็เป็นจั่งซั้น คนเฮาถ้าบ่สร้างประโยชน์เพื่อผู้อื่นได้ คุณชีวิตบ่ได้มีค่าเด้ ส่ำยุง ส่ำหมู ส่ำหมานี่หนึ่งเด้ เดี๋ยวดีหมูหมามันดีกว่าอีก ถ้าเฮาสิเทียบก็คือยุงนี่แหละ ส่ำยุง เพราะยุงบ่ได้สร้างประโยชน์กับไผ เฮาไล่แล้วเบิ่งรายละเอียดไปแล้ว ยุงนี่บ่มีประโยชน์ต่อคนเด้เนาะ มดแดงมันยังไปหาแห่นกระดูก หรือว่าย่อยสลายสารต่างๆ ได้เนาะ แห่นกระดูกก็ได้ หรือว่าเจาะเอาแมงนั่นแมงนี่ให้มันเปื่อยก็ได้ ปวกก็เจาะอันไม้ให้กลายเป็นดินเป็นฝุ่นเป็นปุ๋ยก็ได้เนาะ ไล่เบิ่งคักแล้วนี่ ยุงนี่บ่มีประโยชน์เลย เอาไล่เบิ่งเด้อ ผู้ใดเคยนึกบ่ บ่มี มีแต่โทษ ก็เลยว่าคนพวกนั้นมีค่าแค่ยุงนั่นแหละ สิมีค่าหาแม่มันหยัง แม่นฆ่าก็บ่บาปดอก มันก็แค่อันส่ำสะเก็ดไฟฟองไส้นั่นแหละ เฮาก็ใส่หลักของเขาก็ได้ตั๊ว ฆ่าเอาบุญ ยากหยังก็ฆ่าเอาบุญ แต่แม่นบ่ซั่น พระพุทธเจ้าเฮาก็ยังกระทืบคอยักษ์เนาะ ข้าหนึ่งแลกล้านเด้ เห็นบ่ซั่น คือบ่เห็นว่า ภาษาส่ำนั้น ตกนรกก็แบ่งภาคไปตกเอาก็ได้ตั๊วเนาะ พวกเจ้าแบ่งบ่เป็น บ่ต้องเฮ็ดดอก แต่ว่าเฮ็ดโลด ว่าแต่มันเลว อยากบ่ จั่งซั่นแหละ มันเลวเกิน มันล้นหลาย เขาก็เฮ็ดคือกันเด้ อย่าย้านแต่บาปหลาย คนบ่มีประโยชน์ นั่นแหละ เฮาบ่ได้ย้านเด้ เรื่องศีลเอาไว้ก่อน เอาไว้ก่อน อย่าพึ่งเด้ ฆ่าคนก่อน ฆ่าคนเอาบุญก่อน จั่งซี้ก็มีเด้ แต่เฮาศึกษาทะลุปรุโปร่งแล้วบ่มีปัญหาดอก วิธีมันนะ มรรคผลนิพพานห้ามอยู่อย่างเดียว อนันตริยกรรม นอกนั้นไม่ห้าม เด้อ นอกนั้นไม่ห้าม เจ้าสิทำหยังมาก็ซ่าง เว้นไว้แต่อนันตริยกรรม แต่สิเว้าเรื่องฆ่าคนบ่ได้อรหันต์ติ โอ้ย พระองคุลิมานฆ่าร้อย ฆ่าพันกว่าคน 1010 กว่าคน แต่ว่าตำราเขียนไว้ 999 ขาดอยู่นิ้วเดียวว่าซั่น พุ้น ไล่เบิ่งแต่ฆ่าทีแรกนะ เอาไปเสื่องไว้นำโกนไม้ ลืมหม่อง หนูคาบไป นกคาบไป เอาไปไว้ใต้ก้อนหิน จั่งมาเอา จั่งมาฟันเชือกห้อยเอานิ้วเด้นั่น แม่นบ่ล่ะ แน่ คือบรรลุอรหันต์อยู่ อันนี้นะหังแน่ สันตติอำมาตย์ สันตติอำมาตย์เป็นทหารเนาะ ฆ่าเป็นแสนกว่าพุ้นเด้บาดนี้ ชนะแล้วพระราชายังมามอมเหล้าอีก พระราชามอมเหล้าอีก ประทานนางสนมในนางวังให้อีกผู้หนึ่ง โอ้โห 40 กว่าปีตอนนั้น ก็เลยว่า โอ้ย เฒ่าเลยก็น้อย เอาอยู่ว่าซั่นติ แน่ ได้ 7 มื้อติ ฉลองให้ 7 มื้อ มื้อที่ 7 นางรำมันตายติ ลาวบ่ได้ทุกข์เพราะว่าลาวบ่ได้เมาเหล้าดอก ความจริงลาวเมาอีนั่นแหละ ลาวเมาอีอันนั้นเด้ เมาเหล้านี่บ่แม่น มันเมาอีอันนั้น อีมันตายแล้ว จั่งว่าแล่นไปหาพระพุทธเจ้า พุทธเจ้าเทศนาให้ฟัง บรรลุอรหันต์เฉย แน่ จั่งซั่นแหล้ว นั่นแหละ แนวคนบ่เทศน์ เทศน์แม่งโลดเนาะ มันสิเป็นหยัง พุทธเจ้าก็ว่า ถ้าเกิดว่าเฮาตายแล้ว อันใดที่คนบ่แสดง แสดงเด้อ ว่า แสดงตั๊ว ยากหยัง เฮาก็ทำตามเพิ่นแม่นเนาะ นั่นแหละ บัดนี้เรื่องผู้หญิง เอา ถือว่าถ้าว่าเมียหลายมันบาป พระพุทธเจ้าเฮาหลายกว่าหมู่อีก 74,000 คนพุ้น ฮอดได้เป็นพุทธเจ้าเนาะ น้อยโพด เอาจัก 100 ล้านไปหยัง จั่งซั่นแหล้ว นางสนมมีเมียเอกผู้เดียว นอกนั้นก็ 74,000 คน บัดนี้พ่อใหญ่สุทโธทนะ เอา คิดว่าเพิ่นมีผู้เดียวติ ผู้แรกก็ว่าแม่ใหญ่อันสิริมหามายา บัดนี้ผู้ประชาบดีโคตมีเด้ สามน้องเอาเบิดเด้ รวบเบิดครัวเด้ จักว่าล่ะ มีสามสาวเด้ แม่ใหญ่สิริมหามายา แม่ใหญ่โคตมีอีก แล้วก็อีกนางอันหนึ่งอีก เอื้อยน้องสามคนเพิ่นเอาเบิดแหม แล้วนอกนั้นอีกเด้ บ่ซั่นซะว่าผู้ใดปรารถนาสิมีลูกให้ไปทำตามพิธีของตนเองแน่ น้อยอยู่บ่บัดนี้ เนาะ แต่ว่าเพิ่นนี่ไปถือศีล 8 ศีล 10 เด้ แม่ใหญ่สิริมหามายานี่ แล้วจั่งมาได้พระพุทธเจ้าเฮานี่ จั่งซั่นตั๊ว โอ้ย ก่อนสิเป็นเมืองกบิลพัสดุ์นั่นน่ะ คำว่าสักยราชนั่นน่ะ หรือสักยราชนั่นน่ะ แปลว่าผู้ถือตนมากเด้นี่ รู้จักบ่ล่ะ สักยะเด้นั่นน่ะ สักยราช ผู้ถือตนว่าเจ้าของเก่งเด้นั่นน่ะ แปลมาจริงๆ แล้วก็ดี ในเมืองนั่นเบิดเมืองนั่นน่ะ ไปรบเอาเมืองมาก็ฆ่าคนเท่าใด เอา ไปรบก็ว่าสิได้เป็นเมืองกบิลพัสดุ์มาเนาะ แน่ บัดยังมาเอาเมียหลายอีก จั่งซั่นอีกเด้ล่ะ บัดสิตายเพิ่นคือได้บรรลุอรหันต์อยู่ พ่อใหญ่สุทโธทนะแหม แน่ จั่งซั่นตั๊ว เลยว่าอย่าย้านหลาย เมี้ยนแม่งโลด ไผก็เลย ถ้ามันมาในทางบ่สร้างสรรค์ บ่มีประโยชน์ อันนี้เว้าเรื่องอันฝ่ายผู้หญิงบัดนี้ นางอัมพปาลีแหม บ่ล่ะ เอา ลาวเป็นหญิงงามที่แต่ก่อนเก่าลาวบ่ได้อยู่เมืองเก่าลาวดอก คนทางนั้นแย่งกันหลาย ลาวเลยหนีมา ลาวมาเมื่อยนอนอยู่ใต้ฮ่มม่วง บัดนี้คนเห็นก็มาแย่งกันอีก พระราชาเลยเอามาตัดสินให้เป็นนางโสเภณีเมืองซะ หญิงงามเมืองซะ ผู้ใดมีเงิน 1,000 ก็ได้นอนกับเพิ่นนั่นแหละ เนี่ย จั่งซั้นตั๊ว บัดก็แท้งลูกแน่นั่นแน่ แม่นบ่ซั้น มันฆ่าเท่าใดล่ะ ถือว่าแท้งลูก ผัวลาวเท่าใดบัดนี้เนาะ ก็สิเว้าเรื่องอันมีผัวหลาย จั่งบอกว่านับแม่งโลดสู แม่งหลายๆ โลด เอ้า ก็ความจริง จั่งซั้นแหล้ว บัดลาวมาพลาดแล้ว ลาวจั่งมาได้นางอันสิริมากับหมอชีวกนี่ แม่นบ่ซั้น ลาวพลาดเด้ หรือสิเป็นบุญกรรมของลาวเองนั่นแหละนะ บัดสุดท้ายคือว่าบรรลุอนาคามีอยู่ ตอนมีชีวิตบรรลุอนาคามี แต่ว่าตอนสิ้นใจพอดีก็ได้อรหันต์เด้อ นี่คือนางอัมพปาลี ส่วนนางสิริมากับลูกของนางอัมพปาลีเด้ล่ะครับ สืบทอดตำแหน่งต่อแม่เด้ล่ะ เห็นบ่ล่ะ แต่กี้มันอยู่คนละเมืองดอก แต่ว่าทั้งไปขอมา จั่งมาอยู่สาวัตถีนี่ นั่นแหละ จั่งมาอยู่สาวัตถี ก็ว่าคือบรรลุอันนั้นอยู่ซั่น แถมซ้ำไปเฮ็ดใส่คนมีศีลมีธรรมซ้ำเนาะ นางหยังคือลาวไปเฮ็ดใส่ นางอุตรา ที่ลาวไปตักน้ำฮ้อนเละเทราดหน้านางอุตรา นางอุตราก็เป็นอริยะเจ้าอยู่แล้ว เห็นบ่ จั่งซั้นแล้ว ยังได้บรรลุธรรมนำพระพุทธเจ้าเสยแหมเนาะ จั่งซั้นตั๊ว เลยบอกว่าเคล็ดลับ อย่ากลัวจนเกินไป ถ้าเฮามั่นใจนะ วิธีตัดมันง่ายๆ หนึ่งเด้ล่ะ ลมหายใจ เข้าใจบ่ ตัดสินเจ้าเข้าใจบ่เดี๋ยวนี้ ฆ่าแม่งโลด มีผู้ใดกล้าว่าคือเฮาดอก บาปเฮาก็รับเองดอก บุญเฮาก็รับเองดอกเนาะ ผู้นำพี้เด้ล่ะ สิเป็นผู้บาปเอง บุญเองก็เลยเนาะ ผู้ตามบ่ต้องห่วงดอก บ่มีปัญหา ไปโลด นั่นแหละ เฮาจึงเฮ็ดแบบเด็ดขาด บ่มีการอ่อนข้อให้ไผ บ่มีการงอ บ่มีการโค้งให้ไผ มีแต่หักแตกตายอย่างเดียว บ่มีก็แล้วกัน แต่เฮาเอาธรรมเป็นใหญ่ คือเอาความจริงเป็นใหญ่เด้ มันสู้ความจริงบ่ได้เด้ จั่งใดมันก็ตายอยู่แล้ว ตายเพราะว่ารักษาความจริง หรือตายเพราะว่ารักษาความดี หรือตายเพราะว่าทำประโยชน์เพื่อผู้อื่นได้ สมควรตาย แม่นบ่ล่ะ พวกอันบ่เฮ็ดอิหยังไผนั่น บ่สมควรตาย มึงอยู่โดนๆ โลดในโลกนี่ มึงอยู่โดนๆ มึงเป็นเจ้าของโลกก็นี่ละ นั่นแหละ นี่คือให้ทุกคนทำความเข้าใจซะว่ามันบ่ได้มีอิหยังยากดอก คืออย่าเฮ็ดในห้าอย่าง แต่ถ้าว่าทำลายพระพุทธเจ้า เพิ่นตายบ่แฮงก็บ่ได้ทำลายเพิ่นดอก ฆ่าพ่อฆ่าแม่นี่ยังมีอยู่นี่ เห็นบ่ อย่าเฮ็ดเด็ดขาด ฆ่าพระอรหันต์หมู่นี่ แต่ไผสิบอกว่าผู้ใดเป็นอรหันต์เนาะ แต่สิ่งที่ทำง่ายคือยุยงสงฆ์ให้แตกแยก อันนี้ง่ายมากเลย กูเคียดพระผู้นี้ กูก็ไปยุในวัดนั่นน่ะให้แตกกันโลดก็ได้ นั่นน่ะเป็นแล้ว บาดนี้พระเพิ่นบ่แตกกันในวัดนี้ กูไปยุวัดอื่น เข้าใจบ่ล่ะ ให้มาซังวัดนี้ นั่นก็เป็นยุยงสงฆ์แล้ว เป็นอนันตริยกรรมแล้วนะ ทั้งมิจฉา ทั้งอนันตริยกรรม โอ้ย ได้บุญนำตัวผู้ใดฆ่าพวกนั้นได้ เพราะว่ามันสิบ่ได้ไปเฮ็ดบาปต่อไปอีก ให้ผู้อื่นเดือดร้อนอีกเนาะ อีหลีนี่แหละ เป็นจั่งซี้บ่แม่นหวา แหน่ บอกเคล็ดลับให้แต่ละคน เรียกว่าอย่ากังวลเกินไปหลาย อย่าย้านแต่บาปหลาย พวกเฮานี่ถืกรังแกมาตลอด เรื่องของศาสนาก็ถืกรังแกมาตลอด แม่นบ่ล่ะ พู้น แต่สมัยเมืองนาลันทาพุ้น ย้านแต่บาปไปนั่งสมาธิเขาฟันคอเนี่ย ป๊าดโธ่ กูก็ฆ่าแม่มึงก่อนเด้ กูบ่ได้ให้ผู้ใดฟันเด้ กูฆ่าก่อนเด้ กูบ่ได้ผู้ใดบ่ใกล้กูเด้ มันซั่นแหล้ว ปกป้องศาสนา เฮ็ดได้เบิดทุกอย่างก็แล้วกัน ปกป้องศาสนาหนึ่ง ปกป้องคนเฮานำหนึ่ง เฮ็ดได้เบิด บ่เหลือว่าเฮาสิบ่เฮ็ดนะ แล้วคนเฮาถ้าว่าให้โอกาสครั้งหนึ่ง ครั้งสอง ครั้งสามแล้ว มันยังบ่เปลี่ยน หรือว่าบ่ยอมกลับใจได้ ก็สิให้ไปเฮ็ดหยังเนาะ เรียกว่าสันดานแล้วอันนั้น มันบ่อาจสามารถที่เปลี่ยนใจใหม่ได้เด้ จั่งซั้น ให้โอกาสแล้ว บัดนี้ทุกคนให้มั่นใจโลด อันเกี่ยวกับวิธีที่ฝึกตนเองอยู่เดี๋ยวนี้แหละ หลายๆ อย่างที่แนะนำให้มานี่ พวกเจ้าสิทำบาปทำกรรมอันอื่นมา ยกเว้นห้าอย่าง ปานใดก็ช่าง ถ้าทุกคนสามารถเฮ็ดจิตตั้งมั่นอยู่ในอารมณ์อันเป็นหนึ่งได้ คือการทรงฌานเจริญฌาน มันก็เกิดปัญญาในการทรงฌานอยู่ในนี่ เกิดปัญญาในสมาธินี่แหละ แต่ให้จิตมันนิ่งซะก่อน ให้มีเครื่องอยู่ซะก่อน เครื่องอยู่ก็ว่า วิหารธรรมก็ว่า เทคนิคมันอยู่นี่หนึ่งเด้ นั่นแหละ จิตสุดท้ายบาดสิตาย มันบ่คิดถึงหยัง มันอยู่แค่กับลมหายใจ ใจขาดตายไปกับลมหายใจ จิตบ่มีหม่องตั้ง หยัง เขาว่าจิตบ่มีหม่องตั้ง คือบ่ไปคิดถึงนั่นเอง บ่คิดถึงบ้าน บ่ห่วงลูกห่วงหลาน บ่ห่วงทรัพย์สมบัติ บ่ห่วงผัว บ่ห่วงเมีย บ่ห่วงไผใดๆ ทั้งสิ้น แต่ว่าในความจริงในขณะนั้นที่มันเป็น มันบ่คิด เข้าใจบ่ บ่แม่นคิดว่าบ่ห่วงเด้ บ่ได้คือตาสินเด้ เฮ็ดไปโลด เจ้าจะไปคิดถึงมันแหม นั่นน่ะ พอแต่มันวาบมา อาจารย์ว่า มันก็คิดแล้วตั๊ว มันก็หายนั่นตั๊ว จั่งซั้นแหละ อาจารย์ว่าบ่ให้คิด ก็นั่นแหละคิด มันก็หายตั๊วต่างๆ ที่ไปกำลังสิวูบวาบ ผู้ใดเข้าถึงจุดนี้ได้ ผู้นั้นก็ฮู้ดอกนะ ว่ามันระงับแบบใด ทุกข์บ่มี สุขบ่มีเด้ ความรู้สึกสามขาดเบิด ในขณะที่มันเป็นได้นะ ความรู้สึกอันเป็นสุขเป็นทุกข์ และเป็นอุเบกขา ความพอใจไม่พอใจตลอดทั้งอุเบกขาบ่มีเลย มันสิมีแต่รู้อยู่กับมันอย่างเดียวนั่นแหละ รู้ทั้งๆ กับ รู้ทั้งๆ ที่เห็นทุกอย่าง รู้ทั้งๆ ที่สิ่งที่มีนี่เด้ จั่งซั้นน่ะ ตอนเฮาอยู่กับลมนิ่ง แม้กระทั่งลมก็บ่มีแล้วนี่ ว่าง คำว่าว่าง ว่างปราศจากการคิด ว่างปราศจากการดึงสิ่งต่างๆ ที่เห็นเข้ามาเด้ สวรรค์เฮาก็เห็น สวรรค์แต่ละอัน แต่ละอัน แต่ละจุด หนึ่ง สอง สาม สี่ ตลอดทั้งพรหมโลก แม้กระทั่งอรูปภพ มีแต่แนวเหลือ มีแต่แนวเป็นตาหลงใหล โอ้ย โลกมนุษย์มันบ่ได้เทียบเด้ แต่ว่ามันบ่คิดหยังเลยในหั่นแหม ในสิ่งที่เฮาเห็นนะ ผู้เรียกร้องให้ไปอยู่นำก็มีเด้ บ่แม่นบ่เรียกเด้ มี นั่นแหละ ผู้ใดก็อยากให้ไปอยู่นำ นั่นแหละ แต่คือเฮารู้ แต่ตอนมันบ่ทันได้เป็นจั่งซั้นซะด้วยซ้ำไปว่า ทุกอย่างที่เฮารู้เห็นเป็นประสบมานี่ ไม่มีอะไรจริงสักอย่าง และไม่มีอะไรที่เป็นเครื่องจีรังยั่งยืนสักอย่าง เห็นจริงแต่เรื่องไม่จริง เฮาบ่จับเข้ามา เข้าใจบ่นี่ เห็นจริงแต่ไม่จริง นี่แล้ว นี่คือก่อนมันสิไปหม่องหั่น เข้าใจบ่นี่ หลายๆ อย่างที่เฮาใช้ชีวิตปกตินี่ เห็นจริงแต่ไม่จริง คือเฮาบ่ถือเอาเลย นี่เป็นคำเว้าซื่อๆ เด้ ความจริงบ่มีคำเว้า บ่มีคำคิดพร้อม แต่ทุกคนฝึกไปเถอะ ทุกคนได้เสมอกันนั่นแหละ แต่เฮ็ดไปถึงจุดนั้นได้แล้วนั่น พวกเจ้าต้องบ่คิด ฝึกซะก่อนจั่งสิรู้ ลมหายใจนี่ อุณาโลมนี่ สำหรับผู้ใดฝึกใหม่ เอาสิ บอกวิธีทำ บอกวิธีทำ บอกความรู้สึกที่มันเปลี่ยนในกายนะ บอกวิธีว่าคิดแบบใดหรือบ่คิดแบบใด คนที่ฝึกใหม่ให้ชินลมหายใจนี่กับอุณาโลมให้มันตีคู่กันซะก่อนเด้อ ยืนก็ให้เป็น ย่างไปหั่นไปนี่ก็ให้เป็น ยืนเดิน นั่งท่าใดก็ให้เป็นได้ นอนท่าใดก็ให้เป็นได้ ยืนเดินนอนนั่ง ยืนเดินนั่งนอน ฝึกตนเองตั๊ว ถ้าบ่ได้ขั้นต้น ขั้นสอง สาม สี่ บ่ได้ เข้าใจบ่ล่ะ มันสิไปลัดเอาเลยบ่ได้เด้ นั่นแหละ เฮาจึงมีหน้าที่ที่บอกว่า เฮามีหน้าที่สร้างเหตุอันสมควร ผลจะเป็นเอง หน้าที่เฮาคือสร้างเหตุอันสมควร ผลสิปรากฏขึ้นเอง แต่ว่าอย่าลืมว่าเฮาต้องได้ขั้นพื้นฐานหรือขั้นต้น ถ้าบ่ได้ขั้นต้นมันจะไปได้ขั้นกลางขั้นปลายได้จั่งใดเนาะ อยู่กับลมนี่ อยู่กับอุณาโลมนี่ ยืนเดินนั่งนอน คล่องแล้ว ต่อไปเฮาบ่ได้นึกถึงลมเลย แต่ว่าอาการปีติเกิดขึ้นเอง เข้าใจบ่นี่ ที่มันเกิดขึ้นเองเพราะว่าหยัง ในช่วงจังหวะนั้นเฮาบ่คิด นี่ เฮาบ่คิด ความรู้สึกนี่หน่วงๆ ขึ้นกลางหน้าผากโลด ที่บอกไว้แล้วว่า มันบ่คิดเด้ มันจั่งขึ้น นั่น มันก็เข้าสู่อาการนี้ ที่เพิ่นว่าจิตหนึ่งก็ว่า รู้สึกตัวก็ว่า รู้สึกตัวทั่วพร้อม วิหารธรรมก็ว่า สตินี่บ่หนีออกจากกาย เห็นบ่ สติปัฏฐานเด้นี่ สตินี่ รู้สึกนี่ ความระลึกนี้ไม่หนีออกจากความรู้สึกในกายนี้ นั่นแหละ อยู่ในนี้ บัดนี้มันสิมีแยกย่อยต่างๆ แต่ละคนอาจจะไม่อยู่ในที่หรือในจุดเดียวกันเด้อ อันนี้บอกปฐมฌานก่อน ที่หนึ่ง ขั้นต้น ลมหายใจเข้าออก และจุดอุณาโลมได้แล้ว นี่คือขั้นต้น คล่องแล้ว บางทีมันเคลื่อนไปสู่ขั้นสอง บัดนี้มันขั้นสองมันสิเป็นเองดอก ขั้นสองสิเป็นเอาเอง ย่างไปธรรมดาปุ๊บ ย่างไปซื่อๆ นี่แหละ ตาเฮาก็เหลียวเห็นดิน เห็นทางอยู่นั่นแหละ แม่นคนขับรถก็ช่าง ตาเฮาก็เบิ่งทาง แต่ว่าความคิดเฮาบ่ไปถึงอดีตอนาคต เข้าใจบ่นี่ มันก็ขึ้นเลยปุ๊บ นี่เรียกว่าสอง บัดนี้ฌานที่สอง ยืนเดินนั่งนอน มันก็สิเป็นของมันเองดอก ตัวที่สามมันก็สิเป็นของมันเองอีก บัดนี้บอกความรู้สึกที่มันเกิดขึ้นกับกาย บ่ได้อยู่จุดเดียวกันที่เดียวกัน แต่ว่าบอกเพื่อว่าบางคนก็สงสัย บางคนมันอยู่หัวเลย มันเป็นคือเอามือซาวหัวนี่ นึบนาบ นึบนาบอยู่ ตาจื้อเคยเป็นแล้วบ่ เคยเป็นอยู่บ่ นึบนาบ นึบนาบบนหัว ในหนังหัวเฮา ถ้าผู้ใดอยู่ในจุดนี้ได้ ก็ให้อยู่ในจุดนี้ จะไปคิดว่าดึงขึ้นมา มันคือบ่อยู่หม่องคือเพิ่นว่าเนาะ คืออาจารย์ว่า มันคือบ่มาเด้อ พยายามดึงคิดมา มันหายซ้ำ แม่นบ่ นั่นแหละ ถ้าเป็นความรู้สึกที่เคยชินกับมันแล้ว อยู่บนหัว อยู่หัวเลย มันขึ้นหัวปุ๊บ ก็รู้สึกตัวในหัวนั่นแหละ สติอยู่ในกายเหมือนเดิม อยู่ในเวทนาเหมือนเดิม แม่นบ่ อยู่ในจิต จิตในจิต ก็คือสติกำกับจิตนั่นแหละ นั่นแหละ จิตกับผู้รู้ ผู้รู้กับจิตคือรู้หยัง รู้สึกตัวนี่แหละ บ่ให้ไปรู้แนวอื่นดอก รู้สึกตัวว่ามันเนิบนาบ เนิบนาบอยู่หัว สำหรับผู้อยู่หัวก็บ่ต้องสงสัย อยู่หัวเลย เมื่อไหร่มันขึ้นปุ๊บ ขึ้นหัวเลย เรียกว่าทุติยฌาน ขึ้นหัวเลย อยู่หัวโลด รู้สึกตัวที่บนหัวโลด กลางกระหม่อมกลางหัวเจ้าของโลด บาดนี้บางคนมันเป็นแนวนี้ ระหว่างลมหายใจกับกลางคิ้วเป็นอันเดียวกัน เป็นยาวๆ บ่แม่นยาวคักเด้ ยาวส่ำนี้แหละ ยาวส่ำอันลมหายใจนี่ เนี่ย ลมหายใจมันสิเย็นอยู่ในกระดูกดังนี่นะ กระดูกดังนี่ กับจุดอุณาโลมนี่ มันต่อกันเลย ก็ให้อยู่อย่างนี้ เข้าใจบ่ล่ะ ก็ให้อยู่อย่างนี้ บางคนอยู่เฉพาะลมม่วนๆ อยู่ในโพรงจมูก เป็นคำว่าม่วนๆ บ่แม่นหมุนๆ หยังดอก แต่ว่ามันเป็นความรู้สึกที่ว่า เฮาฮู้จักว่าลมเข้าลมออก อยู่เฉพาะเนี่ย เรียกว่ากระดูกอ่อนสุดดังนี่ ดังหักๆ ลงมานี่ กระดูกอ่อนสุดดัง มันรู้เข้าออกอยู่แค่นี้ ก็ให้อยู่แค่นี้ นี่เด้อบอก บ่ต้องว่ามันคือบ่เป็นคือเพิ่นว่า มันบ่ตายโต จักว่าเด้อ บางคนบัดนี้ มันมาอยู่ระหว่างท่ามกลางอก ความรู้สึกที่นึบนาบ นึบนาบอยู่หัว แต่ว่ามันเป็นความรู้สึกนึบนาบ นึบนาบอยู่ท่ามกลางอก บ่แม่นหนังนอกเด้ จื่อไว้เด้อ บ่แม่นหนังนอก มันเป็นอยู่ทางใน ในโครงกระดูกอก กระดูกจักซี่แหม มันอยู่ทางใน บอกปานนั้นแหละ แปนคักปานนั้นแหละ บอกก็เลย มันเป็นอิ่มเอิบเนิบนาบ มันอยู่ข้างใน ก็ให้มันอยู่หั่นเลย บ่แม่นไปคิดดึงขึ้นมาให้มันอยู่หน้าผากคือเพิ่นว่า นี่แหละ อันใดก็ได้ บาดนี้มารวมว่า ที่เฮาบ่ออกจากความรู้สึกตัว รู้สึกตัวทั่วพร้อมอยู่ระหว่างกลางคิ้ว รู้สึกตัวทั่วพร้อมอยู่ระหว่างกลางหน้าผาก ในกระดานหน้าผาก เข้าใจกระดานหน้าผากบ่เดี๋ยวนี้ เคยกินน้ำแล้วมันแซ่ขึ้นกระดานหน้าผากบ่ มันจิ้วขึ้นโลดนั่นนะเนาะ แต่ว่ามันบ่แซ่แบบเจ็บปวดแบบนั้น ผู้เฮ็ดเป็นนั่นรู้จักหรอก นั่นแหละ ผู้อยู่นี่ก็อยู่นี่เลย ผู้อยู่หัวก็อยู่หัวไปเลย ผู้อยู่ระหว่างท่ามกลางอกก็อยู่เลย บางคนเคลื่อนที่ไปในจุดต่างๆ ก็แค่ให้รู้สึกตัวอยู่ในจุดต่างๆ ที่มันอยู่ในกาย จักบ่นี่ กายเวทนาจิต จิตเวทนากาย รู้สึกตัวอยู่ในแค่นี้ นี่แหละ บางคนมันบ่อยู่กับหม่องเด้ อยู่นี่แน่ ขึ้นนี่แน่ ขึ้นนี่แน่ ลงกลางสมองเลยก็ลงเด้ เป็นกลางสมองนึบนาบเหมือนกัน แม่นบางครั้งมันสิเกิดคือแสงขาวนวลๆ หลอดไฟนวลๆ ระกม เหลียวเห็นฮอดกระดานหัวกะโหลกเจ้าของทางในหั่นเด้ บ่แม่นตานี่เห็นเด้ แต่ว่ามันเห็น จักบ่นี่ มันเห็น ก็ให้แค่เห็นนั่นแหละ นี่ก็ให้แค่เห็นนั่นแหละ บ่ต้องไปเอาแนวอื่นมาแทรก นี่บอกไว้ แต่ว่าเป็นใหม่ๆ แทรกเบิดทุกคน หมายถึงความคิดพาแทรกหาเหตุผล ผิดถูก หรือต้องการให้อยู่จุดเดียว เป็นใหม่ๆ ก็สิเป็นจั่งซั้น เป็นธรรมดา คนเป็นใหม่ย่อมมีความสงสัยเป็นธรรมดา สงสัยปั๊บมันหายปั๊บ แต่ว่าเมื่อได้ยินคำบอกวิธีแก้แล้วนี่ คือบ่ต้องสงสัยนะ ก็สิสงสัยนิดหน่อย คือมันจั่งเร็ว ถ้าได้ฟังเพิ่นแนะนำให้แล้วมันก็เร็วขึ้น โอ้ เพิ่นว่าบ่ต้องสนใจเนาะ ก็แล้วไปโลด บาดมันเป็นมาอีกมันเป็นดอก อันตัวว่า อ๋อ เพิ่นว่าบ่ต้องสนใจ มันหายแล้วเด้นั่น เพราะความคิดมันผ่านแล้ว เข้าใจบ่ล่ะ มันหายแล้วนะ จั่งที่ว่านั่นแหละ ของเฮานี่เลื่อนได้เบิดทุกจุด เลื่อนเองพร้อม สามารถกำหนดเจ้าของเลื่อนเอาของเอง แต่ว่าหลายๆ คนเลื่อนเองบ่เป็น แต่ว่ามันเป็นไปเอง เข้าใจบ่ มันเป็นเอาเอง กับเฮามันสามารถกำหนดได้แล้ว มันคนละอย่างกันอยู่เด้อ สำหรับผู้มันเป็นเอาเอง ก็ให้มันรู้สึกในมันเป็นเอาเอง บางคนก็ม่วนๆ รู้สึกเย็นอยู่ในโพรงจมูกอันนี้แหละ กระดูกอ่อนเฮานี่เย็นเข้าออก หรือว่ามันต่อมานี่ ขึ้นหัวก็ขึ้นไป ลงกลางสมองก็ลงไป ระหว่างท่ามกลางอกก็ลงไป ลงในระหว่างท้องก็ลงไป มีความรู้สึกระหว่างท้อง บางทีมีแสงสว่างออกท้อง แต่เฮาก็เห็นอยู่ซื่อๆ ทั้งบ่แม่นตาอันนี้เห็นเด้ เป็นอีหยังที่รู้ว่ามันเป็นแบบนี้นะ ลงท้องสะดือนั่นแหละ บ่แม่นจุดน้อยๆ ดอก บักใหญ่พุ้น พี้ละ พี้ แต่ว่ามันเป็นอยู่ในนี่ล่ะ บางทีมันก็ขึ้นมานี่เลย บักใหญ่บัดนี้ จั่งซั้น บางทีมันก็ไปแสงสว่างอยู่ในกลางกะโหลกเฮา เหลียวเห็นฮอดเพดานกะโหลก หัวกะโหลกนั่นล่ะ จั่งซั้น จั่งว่าเฮาสามารถที่สิเลื่อนไปฮอดตีนพุ้นก็ได้ ขึ้นมาระหว่างแข้งระหว่างขา ขึ้นมาได้เบิด อันเขาเจ้าชำนาญแล้ว แต่ว่าเฮาบ่ทันชำนาญ เฮาแค่ว่ารู้สึกตัวอยู่กับมัน รู้สึกว่าอยู่กลางหน้าผาก รู้สึกว่าอยู่กลางหัว รู้สึกว่ากลางอกหรือท้อง แม้นมีอาการอื่นๆ จะพาแทรกซ้อนเข้ามา อันนี้เอาเว้าตัดมาเรื่องว่า สำหรับคนที่อยู่ในกระดานหน้าผาก แม้นบางครั้งจะเกิดอาการขนลุกทั่วตัว แล้วเป็นคือจั่งผมสังหลางขึ้นปานหญ้าคาเนี่ย หญ้ากระซากขึ้นเลย วื้อวื้อขึ้นเลยเด้ มันวื้อธรรมดาเด้ บ่แม่นขนลุกหยาบๆ จักหน่อยก็มี แต่ตั้งสั้นเลยนี่นะ ก็ให้รู้ว่ามันเป็นความรู้สึกอันนี้ อันนี้ก็คือปีติเหมือนกัน จักว่าล่ะ ที่ว่าปีติมันสิแทรกซ้อนกันนั่น อันนี้เคยเป็นถึงปีติซ้อนกันห้าอย่างหกอย่าง เป็นปีติซ้อนกัน แต่ว่าเฮาบ่ได้สนใจตัวนั้น เฮาแค่รู้สึกกับมันเฉยๆ เอาสิเปรียบเทียบว่า บางคนก็เนิบนาบ เอาเปรียบอยู่ในกระดานหน้าผากเฮานี่แหละ นิ่มๆ นุ่มๆ อยู่จั่งซั้นแหละ บางก็ขนลุกวืด ก็รู้ว่าขนลุก บ่ต้องไปคิดเรื่องขนลุก แต่ว่ารู้สึกตัว จักบ่ พี้ เฮาอย่าออกจากความตั้งมั่น เฮาอย่าออกจากฐาน สำหรับผู้ใดที่มีฐานอยู่ในกลางหน้าผากนี่ ผู้มีฐานอยู่กลางหัวกับฐานกลางหัว ผู้มีฐานที่ตั้งแห่งจิต ฐานแห่งสมาธิเฮาเอง ก็ว่า อยู่กลางอกก็อยู่กลางอก ขนลุกวืดขึ้นมา ก็รู้กับมันซื่อๆ เด้อ ขนลุกก็รู้กับมัน เนื้อกระตุก ก็ ก็กระตุกกับมัน ก็รู้กับมันซื่อๆ เด้ บางทีก็เนื้อขาเฮานี่ทางในนี่ เป็นดึกๆ ดึกๆ น่ะนะ แขนนี่ก็ดึกๆ ดึกๆ นี่นะ เคยเป็นบ่ โอ้ย คือเคยเป็นทุกแนว แต่ยามใดสิบวชเดี๋ยวนี้ มันเป็น ช่วงนั้นเวลาเข้าสู่ความว่างมันเป็นเบิดนั่นแหละ เข้าสู่อุเบกขา แม่นบ่ ถึงคำว่าว่างจริงๆ มันก็เป็นว่างในระดับหนึ่ง เป็นความรู้สึกที่เป็นกลาง เป็นความรู้สึกที่เป็นอุเบกขา ก็ว่า มันก็เป็น พวกนี้สิหลอกให้เฮาออกไปคิดเด้ จักว่าล่ะ นั่นแหละ เพิ่นเลยเอิ้นว่าอุปจารสมาธิ อุปะคือสิ่งที่อุบัติขึ้น เพื่อให้จิตไม่ตั้งมั่น อันนี้เฮาแปลให้คนเข้าใจซื่อๆ ดอก อุบัติขึ้นในระหว่างท่ามกลางที่จิตตั้งมั่น บัดนี้เฮาสิคิดพามัน เนื้อกระตุกเด้อ เนื้อกระตุกนำแข้งนำขา ก็แค่รู้ว่ากระตุก แต่จุดนี้ก็มีเหมือนเดิมนะ สำหรับผู้อยู่หัวก็มีเหมือนเดิม ผู้รับอยู่ค่ำกลางอกก็มีเหมือนเดิม สำหรับเฉพาะของไผของมันเด้อ ฟังแล้วไปแยกเอาเอง หลายคนที่เป็นแบบ เอ้า กูคือบ่เป็นคือเพิ่นน่ะนะ ของกูคืออยู่ระหว่างท่ามกลางอกนะ กุมให้มันขึ้นมาหายซ้ำ ดึงมันขึ้นมาหายซ้ำ บ่ต้องดึง มันเป็นของมันเองดอก ต่อมา อย่างว่า ถึงแม้นว่าเฮาสิอยู่นี่ อยู่กลางหน้าผากเด้อ เอาจุดเดียว ผู้อื่นเป็นจุดอื่นก็เอาเทียบใส่กันเอาเองเลยเว้ยเนาะ เฮาเอาจุดเดียวนี่ เนี่ย อยู่นี่ แม่นมันโยก มันก็โยกเด้ มันก็โยกแบบนี้นี่ โยกแบบนี้ โยกนิ่มๆ ดอก เฮาก็ใส่ความรู้สึกยึดจังซี่ มันก็โยกทางหน้าบัดนี้ ก็รู้กับมัน ปล่อยมันเลย มันก็โยกไปเลยเหมือนกันนะ ใส่ความรู้สึกหยุดก็หยุดได้เหมือนกัน ตัวนี้ แต่ว่าตัวนี้อยู่เหมือนเดิมเด้ เข้าใจเด้อ ถ้าขนลุกขนพองสยองเกล้า ภาษาบาลีเพิ่นว่าพระคุถกาปีติ บางคนก็อยู่นี่เหมือนเดิม แต่ว่าเวลามันปลื้มขึ้นมา คือยังมันสะเทือนใจอันใดอันหนึ่งขึ้นมา หังบ่แม่นความโศกเศร้าเด้ เวลาจิตมันอิ่มเต็มที่ของมัน แม้กระเวลาเฮาฟังธรรมไปนี่ ฟังไปฟังไป ไปถืกความจริงของเจ้าของ มันยอมรับกึก ตุกอกเข้ามาตีบ คือสิไห้นี่แหม หรือไห้นั่นแหละ ภาษาโลกว่าไห้เด้ แต่ว่าพวกนั้นบ่แม่นไห้เด้อ เป็นอาการปีติที่มันเกิด จิตมันสงบ จิตมันยอมรับ มันสิพรั่งพรูมาทางร่างกายแบบนี้ เป็นแบบนี้ อันนี้เอิ้นว่าขณิกาปีติ มีอาการปลื้มน้ำตาไหลนั่น จุก ตื้นตันเข้ามาโลด หังบ่แม่นสิตายเด้ โอ้ย เข้าใจว่าเดี๋ยวนี้ สูนซะเนาะบาดนี้ อันนี้เรียกว่าขณิกาปีติ ส่วนการโยกเรียกว่าผรณาปีติ ส่วนมีแสงสว่างเกิดขึ้นเรียกว่าโอกันติกาปีติ ส่วนลอยขึ้นเรียกว่าอุพงคาปีติ อุพงคาปีติ ทำให้เบากายเบาขึ้น ลอย ส่วนมากบ่ค่อยลอยจริง ลอยหลอก ก็เลยบอกให้ทุกคนว่าให้มืนตาเฮ็ด มันจั่งบ่สงสัยนะ เนี่ย เป็นหยังคือเน้นในการว่าเป็นหยังคือว่าให้สมาธิมืนตา เวลาเดินจงกรมก็มืนตาตั๊วเนาะ มีผู้ใดเดินจงกรมหลับตาอยู่บ่ มีแต่ตาสินนั่นแหละ บ่เดินจักเทื่อดอกอันนั้นนะ มันแต่หนักสมองล่ะ นั่นแหละ สำหรับพวกที่ลอย ปล่อยมันลอยโลด มันลงเอาเองดอก ลองเบิ่งดูมันสิส่ำใด แต่ทีแรกก็ตกใจเป็นธรรมดาเด้ เฮาก็ตกใจถึงสามครั้งอยู่เด้ นั่นแหละจั่งว่า ตอนเฮาหลับตาอยู่นี่ มันมีความรู้สึกว่าลอย พอแต่มืนตาเบิ่งลอยอีหลี คืบเดียว ตกปุ๊กบัดหนึ่ง ตกลงมาก็เอามือค้ำไว้จั่งซี้ เที่ยวที่สอง ศอกหนึ่งนะ ลงอีกคือเก่า มันได้เจ็บ มันได้เจ็บฮอดหลังมันเด้ แต่ว่าบ่เป็นนานดอก มันเป็นตอนกระแทก องค์ฌานรักษาไว้บ่ให้เป็นหยังคือเก่านั่นแหละ เรียกว่าสมาบัติ โอ้ย จักสิแปลเป็นหยังดอกเว้ย เนาะ เพราะส่ำนั้นแหละ แล้วนี่ก็ไปหาเว้าเถียงกันคือเก่าอยู่ นั่นแหละ ตก บัดนี้ ก็จั่งว่าได้ตามมันนิมิตอันหนึ่งนั่นแหละ คือเฮ็ดอิหยังบ่มีสติ เฮ็ดอิหยังบ่รู้สึกโต หมายถึงปู่มั่น ปู่มั่นสอนทางใน จักจริงบ่จริง แต่ว่าเฮาเฮ็ดทดสอบทดลองแล้ว มันเป็นคือเพิ่นว่า เพิ่นสอนทางใน เฮ็ดอิหยังบ่รู้สึกโต เฮ็ดอิหยังบ่มีสติ จักบ่ เฮ็ดแบบหมูแบบหมา เพิ่นว่านั่น มันเป็นจั่งใดเฮ็ดบ่มีสติวะ ถ้าบ่มีสติมันสิได้ปานนี้บ่ เถียง เข้าใจบ่นี่ เพิ่นบ่บอกเบิดเด้ บ่คือเฮาเด้ เอาแม่งหลอนแหลกนี่ได้บ่ได้ก็ซ่าง นั่นแหละ จั่งว่ามันมาคิดออก ตอนเขาเจ้าเดินจงกรม เขาเจ้ามืนตาเดินนะ นี่ เอ้า ก็เฮ็ดแบบนี้สิบ่ดีก็บอกหั้นนะ เลยเฮ็ดแบบนั้น ก็เลยได้มาจั่งซั้น ต่อมามันก็ลอยจริงๆ แบบมืนตา บัดนี้เฮาใช้วิธี เฮาก็มาคิดถึงตอนที่ว่ามันร่างกายโยกแบบนี้ กับโยกแบบนี้ได้ ใช้อิหยังหยุด ใช้อิหยัง ก็ใช้ความรู้สึก ที่ว่าให้มันหยุด มันก็หยุดเองของมัน อันนี้ก็เลยใช้ความรู้สึกศอกหนึ่งซะก่อน แล้วจั่งว่า จั่งใช้ความรู้สึกว่ามันลง แล้วก็ใช้ความรู้สึกว่ามันขึ้น มันก็ขึ้น มันก็ลงได้เด้บัดนี้ อ้าว บัดนี้ใช้ความรู้สึกย้ายไปทางซ้าย ย้ายไปทางขวาได้ อ๋อ เข้าใจแล้ว นี่ ตะกี้เฮาเฮ็ดหลับตาเนาะ มันมีความรู้สึกว่าลอยขึ้น มืนตาโพโวเลยเด้เนาะ มันเลยออกจากสมาธิแล้ว ออกจากความตั้งมั่นแล้ว นี่แหละ ก็เลยเป็นแบบนั้น ก็เลยอยากให้ทุกคนเฮ็ดแบบนี้นำ มันสิมีผลหลายอย่างอยู่ดอก แต่ว่าอันนี้ก็เป็นความเห็นส่วนตัว ว่าเห็นโดยภายนอก แต่บ่คิดบ่นึก บ่นำสิ่งที่เห็นเข้ามา ได้ยินโดยภายนอก หมายถึงว่ามืนตานี่แหละ จักว่านี่ อุณาโลมเฮาก็เล่อๆอยู่ขึ้นอยู่นี่แหละ เนาะ เห็นเขาคุยกันเรื่องนั้นเรื่องนี้ ย่างไปย่างมา เฮาก็บ่นำสิ่งนั้นเข้ามาคิด มายืนยัน มาตัดสินว่าผิดว่าถูกว่าดีว่าเลว ยังบ่มี มันสิมีผลเชื่อมเข้าไปทางในบัดนี้ ทางในหมายถึงมิติต่างๆที่มันปรากฏขึ้น เฮาก็บ่นำเข้ามาคิด เว้าโดยสรุป ห่วย เป็นทีแรกว่าคิดแม่งเบิดนั่นแหล้ว บัดนี้มาเว้าสรุปให้ฟังซื่อๆ ว่าจะนำเข้ามาคิดเด้อ นอกใน ถ้าใจบ่คิดบ่นึกเสมอกันได้ จักว่าล่ะ นอกคือเห็นเดี๋ยวนี้ คิดเดี๋ยวนี้ มันก็ชินเข้าไปคิดทางในเหมือนกันเนาะ พวกนิมิตต่างๆอะนะ นิมิตภาพต่างๆ นิมิตเสียงต่างๆ มันบ่แม่นธรรมดาเด้ นิมิตภาพ นิมิตเสียงอะนะ บัดนี้เฮามาฝึกโดยมืนตาบัดนี้ นั่ง บ่แม่นนั่งสมาธิท่าแบบที่เป็นรูปแบบเด้ ก็นั่งอยู่ก้อนหิน นั่งก้อนหิน พอดีนั่งหย่อนขาได้นี่นะ บ่แม่นหย่อนขาตรงเตง เอาขาสั้นใส่ดินไว้ธรรมดานี่แหละ คือเฮา โอ้ จักสิว่าไปหยังดอก พุ้น อยู่ประมาณ 100 เมตร กองไฟก็ติดขึ้นซื่อๆ จักว่าล่ะ กองไฟมันติดขึ้น คือมีคนอยู่สามสี่คน จุไฟจั่วจั่ว พวกอันเปลวไฟมันแตกขึ้นแตกขึ้น เบิ่ง บัดนี้เฮาก็ลุกย่างไป ย่างเข้าไป ย่างไปเท่าใดก็บ่ถึงแหม คือตัวนั้นมันเคลื่อนไปจั่งซี้แหม นั่นแหละ นั่นคือแสดงว่าเฮาคิด จักว่านี่ เฮาคิดเด้นี่จั่งไป คิดอุ่นใจว่ามีคนอยู่นำ ย่างไปเท่าใดก็บ่ทันติ จั่งซั้นแหละ นี่ก็แบบหนึ่ง มันกลับมานั่งหม่องเก่า มันก็คืนมาเอาเองเลยล่ะ จั่งซั้น บัดนี้มีเสียงคนเว้ากันพร้อม อุ้มอิ่มอุ้มอิ่มอยู่ บัดนี้เงี่ยงหูฟัง เสียงก็หาย ภาพยังเดิม เสียงหาย ภาพเหมือนเดิม มันก็เป็นคือ บัดนี้เฮ็ดบ่ได้สนใจอิหยัง คือบ่คิดเด้บัดนี้ ลมอย่างเดียว ลมกับอันนี้ ตีคู่กัน บัดนี้ ลมมันก็บ่มีแล้วล่ะ ไอ้พี่ เป็นหยังคือเอาลมนำหน้านำหลัง เพราะว่าตอนเฮาคิด ก็เลยว่าเอาลมนำร่องก่อน มันก็ขึ้นมาปั๊บทันที ก็เบิ่ง ฟัง ตาก็เห็น หูก็ได้ยินที่เขาเว้ากัน เว้าเรื่องนั้นเรื่องนี้ ฮู้จัก แต่ว่าบ่นำเข้ามาคิดนึก ที่เว้านี่บ่แม่นเทื่อเดียวเด้ เป็นสิบๆ ครั้งเด้ อันที่เห็นแบบนี้ เข้าใจบ่นี่ ที่เว้านี่บ่แม่นเทื่อเดียว สรุปเอาเลยเด้ มันเป็นสิบๆ แล้ว ถ้าเป็นเสียง สมมุติว่าเสียงจริง บัดนี้เสียงจริง เสียงบางเสียงเป็นตาย้าน ตาย้าน ฮ้องอากขึ้นบักดังเด้ บ่แม่นอากแบบนี้เด้ มันได้กว่านั้น ได้เสียงจริง ได้อารมณ์รสชาติกว่านั้นอยู่ ฮ้องอากขึ้นน่ะนะ บัดนี้ย่างไปพิสูจน์ นก อันนั้นคือของจริง ย่างไปพิสูจน์น่ะ เห็นอยู่นก นกมันฮ้อง บางทีนกคำบาตามันใหญ่เนาะ แยงไฟใส่ ใสติ๊งลิงเลยเด้ ตามัน แหละ ตัวบ่ใหญ่ดอก จนจับเอาได้พุ้นละ นั่นแหละไปพิสูจน์ ถ้ามันเคลื่อนไปจังซี่ ฮู้จัก กลับมาเหมือนเดิม ถ้าเขาไปพิสูจน์แล้วแยงเข้าไปยังก็นกคำบา ตาบักใหญ่ ตาใหญ่เพราะมันสะท้อนแสง มันตาใหญ่อีหลีดอก จนจับได้พุ้นละ นั่นแล้ว หลายอย่าง เสียงเด็กน้อยไห้ โอ้ย ธรรมดาบ่วัน แว่แว่นี่ธรรมดาบ่ บ่แม่นเทื่อหนึ่ง เสียงเขากล่อมลูกนอน อวดกวยอูแหม เสียงเป็นตาฟัง ตาฟัง ตา นั่นแหล้ว ถ้าเฮานำไป เสียงก็ย้ายไปนำ ถ้าเฮากลับขึ้นมา เสียงก็ย้ายขึ้นมานำ นี่ ถ้าตัดสินตาย ตาย เสียงมันโหยหวนกระดอเนาะ เสียงมันนั่นน่ะ เสียงเด็กน้อยก็ไห้ คือสิตายคักๆ นี่ แหวะ แหวะ เข้าคักๆ นี่ โอ้ย คือจั่งมดแดงกัดมันนี่ แล้วก็เสียงแม่ก็ลำเพลงกล่อมลูกหั้นนะ แต่เฮานำไปเสียงก็ไป ถ้าเฮาขึ้นมาเสียงก็มา ถ้าเฮาตั้งใจฟังก็บ่ฮู้ยินเด้ ต้องเป็นกลางๆ ได้อีหลีเด้ มันจั่งเป็นแนวมัน นั่นแหละ เดี๋ยวมันก็หายไปเด้ บัดนี้ บัดนี้เลย คำว่าอนิจจังอนัตตาน่ะ มันก็เกิดขึ้นมาในนี่แหละ รู้จักว่า เอ้า เดี๋ยวก็เสียงนี่เกิด เนี่ย เสียงนี่ดับ เดี๋ยวก็เสียงนี่เกิด เสียงนี่ดับ ก็เลยรู้ซื่อๆ โดยบ่เข้าไปถือเอาว่า คือบ่มีหยังจริงไปจั่งซี้แหละ อันนี้เว้าสรุปเอาซื่อๆ ที่จริงมันพอแฮงอยู่ดอก จักว่าล่ะ มันพอแฮงอยู่ หลายโพดอันแปลกประหลาดนั่น นั่นแปลกประหลาด หางว่าประหลาดดอก ถ้ามันลึงแล้ว บางทีก็ เฮาก็นั่งอยู่ธรรมดานี่แหละ มันสิเป็นภาพปรากฏขึ้นมาเด้ เป็นเมืองนั่นสู้กันกับเมืองนั่น รบกันเลยเด้ เป็นคือจั่งเฮาลอยๆ เบิ่งนี่เด้ รบกันเลย บ่แม่นจอหนัง บ่เป็นคือในจอหนังเด้ เป็นคือเฮาเบิ่งอยู่ในเหตุการณ์จริงๆ นั่นเด้ เหมือนกับเฮานั่งเบิ่งกันเดี๋ยวนี้แหละ แล้วเขาก็สู้กันเอาเป็นเอาตายให้เบิ่งนี่นะ จั่งซั้นแหล้ว นั่นแหละ เฮาก็เบิ่งซื่อๆ เด้บาดนี้ ถ้ามันเข้าใจแล้ว จักว่าล่ะ ตอนบ่ทันเข้าใจก็ลุ้นคือกันนั่นแหล้ว ลุ้นคือกัน ลุ้นหยัง นั่นไทกู นั่นไทมึง จักว่าล่ะ โห มึงฆ่ากูน้อแล้ว จักว่าล่ะ กูสิฆ่ามึงคืนแล้วบาดนี้ ไปหั่นเด้ นั่นแหละ มันปรากฏภาพต่างๆ ก็ว่าเป็นเจ้าของนั่นแหละ ในหั่นก็ดี สู้กัน หลายอย่างก็ดอก มันมีภาพเหตุการณ์หนึ่งที่พระเจ้าตาก กับทหารภูมิใจเพิ่นนั่นแหละ 500 ถืกพม่าล้อมไว้เด้ พม่าล้อมไว้จั่งซี้ มันเป็นภาพ เป็นคือเฮาอยู่ในเหตุการณ์แหละ คือเป็นเฮาแสดงนี่แหละ จักก็สู้เพลี่ยงพล้ำ แต่ว่ามีสองสาว จักมาแต่ไส เก่งๆ ผู้หญิงสองคน ฝ่าแหกวงล้อมมา เพื่อสิเปิดทางให้พระเจ้าตากหนีได้ แน่ หันหลังไปก็ถืกฆ่าตายซ้ำ สองสาวนั้น จั่งซั้นแหละ นั่นนี่ก็มี จั่งซั้นแหละ แต่ผู้งามๆ เสียดายอยู่ แต่ต่อเรื่องราวว่าหลังจากเพิ่นขึ้นครองนับตั้งแผ่นดินแล้ว เพิ่นนำหาสองสาวนี้ เพิ่นก็เลยไปตั้งเป็นเฮ็ดชื่อวัดนั่นให้ว่าวัดหยัง วัดสาวหยัง สาวหานหรือหยังนี่แหละ หรือว่าโพหานหยังนี่แหละ มันเปลี่ยนชื่อมาแล้ว วัดสาวหานได้ที่จริงชื่อมันที่แรก เริ่มต้นแรก ชื่อวัดมันชื่อว่าวัดสาวหาน คือความกล้าหาญของวีรสตรีสองคนนั้น สองคนนั่นแหละ ตั้งขึ้นมาเป็นวัดวีรสตรีสาวหาน จึงเรียกว่าวัด เอิ้นว่าวัดสาวหาน เดี๋ยวนี้ชื่อว่าวัดโพธิ์หยังบุ มันก็เปลี่ยนแปลงซั่น มันบ่จีรังยั่งยืนดอก ชื่อก็เลยเนาะ วัดหยังก็ซ่างมันดอก มันเกือบวัดแล้วล่ะ จั่งซี้ก็มี มันเป็นเรื่องเป็นราวขึ้นมาจั่งซี้ แต่จั่งว่าถ้าเฮาคิดนึกเข้ามาแล้ว เฮาว่าอันนั้นนี่มันเกิดความอาฆาตกันเด้ ก็เลยต้องเบิ่งซื่อๆ รู้ซื่อๆ ก็เลยว่าเห็นจริงมันบ่จริงดอก ตอนนั้นแหละ โอ้ อันแนวมื้อนี้บ่ต่างจากฝัน แต่ว่าเฮาบ่ได้หลับตาเด้ แล้วก็บ่แม่นแบบฝันไป หรือบ่แน่ใจเด้ ชัดเจนคือหยังเด้ อิหยังก็เลย ชัดเจนคือเฮาเหลียวเบิ่งกันเดี๋ยวนี้แหละ โอ้ย มันชัดเจน บ่มีแนวสิเว้า มันชัดเจน มีแต่ว่าชัดเจนนั่นแหละ นี่ก็ชัดเจนคือกันนี่ ไปฝึกมาอย่างดีแล้วเด้นี่ ฝึกมาจากภูลังกา ฝึกนอน ชัดเจนดี นอนพิสดารลงไปในหั่นโลด หลายอย่างอยู่ดอก อันนี้เรียกว่าอุปจารสมาธิก็เรียกได้เด้อ ถ้าเฮาบ่นำเข้ามาคิด มันก็เป็นอัปปนาสมาธิ หรือเป็นสมาธิเต็มภูมิ ประกอบกันกับปัญญาแห่งพระไตรลักษณ์ก็เกิดแทรกซ้อนอยู่ในหั่นเลย เป็นอนิจจัง เป็นอนัตตาเด้ เรื่องราวต่างๆ เกิดขึ้น มันบ่แช่อยู่จั่งซั้นตลอดเด้ มันก็ดับ เรื่องนั้นเกิด เรื่องนี้เกิด เรื่องนี้เกิด เกิด เกิดไปเรื่อย นั่นแหละ ปัญญาในสมาธิก็แทรกซ้อน หรือปัญญาในฌานก็แทรกซ้อนเหมือนกันนะ ถ้าเฮาเห็นพระไตรลักษณ์ได้ ก็บ่มีปัญหาละ บ่ถือเอาหยังจักอย่าง เรื่องนี้เกิด เรื่องนี้ดับ แล้วทุกสิ่งทุกอย่างมาสรุปลงตรงที่ว่าบ่มีหยังจริง นี่เด้ เห็นจริงแต่มันไม่จริง สิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา ดับเป็นธรรมดา จั่งซั้นแหละ สำหรับผู้มีนิมิตจั่งซี้เด้อ คือไปเทียบเอาแล้วเว้ย มันสิคือกันบ่ มันคนประสบการณ์ไผมันแหมเนาะ บ่แม่นว่ามันสิคือให้มันคือเฮาเว้าทุกคน มันบ่แม่นแบบนั้นเด้ พวกเจ้าเห็นหยังก็ซ่าง มันเป็นเรื่องของพวกเจ้านั่นแหละ แต่ว่าให้ลงตรงที่ว่าเห็นจริงแต่มันบ่จริง ว่าอย่านำเข้ามาคิด อย่านำเข้ามานึกเรื่องนั้นเรื่องนี้ต่อไป เห็นแล้วแล้ว เห็นแล้วแล้ว จักบ่ล่ะ คำว่าปัจจุบันคือมันบ่ได้คิดเด้ ปัจจุบันนี่ มันบ่ได้คิดถึงอดีต อนาคตเกิดบ่ได้ มันถึงเป็นปัจจุบัน เนี่ยพูดถึงนิมิตต่างๆ มันบ่แม่นแค่นี้เด้ พระพุทธเจ้าเสด็จมาตรงองค์นั้นองค์นี้แสดงธรรมแบบนั้นแบบนี้ เฮาก็ยังบ่เชื่อเด้ คือเห็นจริงแต่บ่จริง แต่ของบางอย่างเห็นนำกันคือคันแม่นอยู่ จักสิบอกว่าจั่งใดเนาะ พระพุทธเจ้าแต่ละองค์แต่ละองค์มาแสดงจั่งซี้ก็แสดงไป หรือพระสงฆ์องค์นั้นองค์นี้ เพิ่นก็บอกฮอดชื่อเพิ่นนั่นแหละ ชื่อว่าจั่งซั้นจั่งซั้น เฮาก็ว่าของจริงนี่แหล้ว ก็คนของคนมาเว้ากันเนาะ ก็คือพระธุดงค์มาคือกันนี่แหละ จักว่าล่ะ เพิ่นก็เว้าเรื่อง ก็คือคนเฮาเว้ากันนี่เด้ มันแปลกอยู่เด้ อันนี้บ่แม่นว่าทำสมาธิ หรือว่าทรงฌานอิหยังเด้ บ่มีความรู้สึกในนี่นะ บ่มีความรู้สึกอยู่จักหม่อง ก็เป็นธรรมดา แต่หังบ่คิดหยัง ก็เห็นพระองค์หนึ่งมาก็ไหว้กัน คุยกันนั่นนี่ไป บัดคุยไปคุยมา บัดหันใส่จั่งซี้ก็เสียแล้ว มันสิเร็วปานนั้นบ่วะ เนาะ หายแล้วก็คือหายเด้ เฮาบ่คิดต่อเด้ จื่อไว้เด้อ พวกไปป่าไปดงก็ดี หายแล้วก็ซ่างแล้ว มันหายก็คือหายตั๊ว ก็เห็นจริงเรื่องบ่จริงแหม เพิ่นสิว่าจั่งซั้นจั่งซี้ เฮาก็บ่นำหา จั่งซั้นแหละ มันมีอยู่แนวจั่งซี้ก็ดี ไอ้คือพวกที่เข้าไปอยู่ป่า เวลามันเงียบวังเวงในจิตใจจริงๆ นั่นแหละ ถ้าบ่มีผู้ซอยนั่น ที่คือยังบอกอันหลวงพี่เจมส์มานั่นแหละ ถ้าเกิดอาการวิวๆ หรือว่าเงียบแล้ว ถ้าบ่มีผู้มาปรากฏนั่นน่ะ ให้คืนมาหาหลวงพ่อเด้อ มันก็คืนมาตั๊ว ผู้มันเป็นน่ะ มันสิฮู้จักเอาเองดอกว่าวิวๆ วังเวงนี่เป็นแบบใด มันเงียบเกิน บ่มีหยังสิบรรยายนั่นนะ คิดได้แต่ว่าถ้าเป็นแบบนี้แล้วคืนมาเด้อ ก็คืนมา ซั่นแหละ ไปถามกันเอาเอง หลวงพี่เจมส์ ลาวรอดตายจากพวกฮามาสนั่นแหละ พวกอิสราเอล พวกมาจากอิสราเอล ไปถามว่ามันสิบรรยายความรู้สึกถืกบ่ บ่ถืก ขนาดแต่เป็นเองก็เลยบ่ถืก นั่นแหละ ของเฮามันก็เป็น แต่ว่ามันยังมีผู้มาหา มันเริ่มเหงา จักไผแล้ว ไผก็ซ่างเด้ เดี๋ยวนี้ก็พระละ พระก็พระ ตอนนั้นตัว เวลามันเป็นจั่งซี้ บางทีก็เณรน้อย น้อยกว่านี้ซ้ำ อุ้มบาตรส่ำแอ่งน้ำพุ้น พี้บาตร เป็นเณรน้อย แต่เฮาก็ฮู้ เณรตั้งแต่มันสิมาผู้เดียว ถึงบาตรใหญ่ปานนี้ บ่มีดอกเนาะ ความเป็นจริงบ่มีดอก มีแต่หาบาตรน้อยๆ เท่านั้นแหละ บาตรใหญ่ส่ำแอ่งน้ำเลย เอา เจ้าสิว่ามันน้อยๆ เด้ เป็นตาฮักตาฮัก มันสั่นแล้วมา ก็มาคุยกันเรื่องนั้นเรื่องนี้ ก็คุยคือคนเฮาคุยธรรมดานี่เด้ จั่งซั่นแหละ เฮาฮู้อยู่ เฮาก็นั่งดินเอาตัว ให้เพิ่นนั่งหิน ก็จั่งซี้ก็มี คุยไปคุยมาแล้วใหญ่ขึ้น ใหญ่ขึ้นเด้ บ่แม่นใหญ่ขึ้นแบบนี้เด้ หมายถึง คืออันตอนนี้สมมุติว่า 5 ขวบ เขาเดี๋ยวก็เป็น 6 ขวบ 7 ขวบไปเรื่อยเด้ คุยใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น จนเวลาเป็นพระเฒ่าได้ บ่แม่นใหญ่ขึ้นสูงๆ เด้ ว้าย เข้าใจบ่ตอนนี้ คือคนเฮาถ้าใหญ่ขึ้นธรรมดานี่แหม เปลี่ยนเป็น 20 ปี เปลี่ยนเป็น 30 ปี 40 ปีไปเรื่อยนี่แหม แต่มันเลื่อมไปในตาเดียวกันเด้ บ่แม่นปุ๊บปุ๊บปุ๊บเด้ เดี๋ยวนี้ คุยไปคุยมาจนสุดท้ายแล้วบ่มีหยังเลย ก็ตายต่อหน้าต่อตาเฮาเบิ่งนี่แหม แบบนั้นก็หายไปเลยนี่แหม นี่แหม เป็นแบบนี้ก็มี คือเฮานั่งคุยกันนี่เด้ เดี๋ยวนี้ บ่แม่นฝัน บ่แม่นหลับตาพร้อม แล้วก็แล้วไป จากวันนี้ นั่นแหละ ก็จั่งซี้ก็มีเด้ แต่ว่านั่นนี่คนมักอยู่ดอก เว้าขี้ตั๋วคนนี่เนาะ เอา เขาบ่เห็นนำ เว้าจั่งใดก็เว้าตั๋วเนาะ เว้าตั๋วก็ได้นั่นแหม ก็มันบ่จริงเด้นั่นแหม แต่จริงก็ดึงมานำได้ถึงตัวปานนี้เนาะ จั่งซั่นแต่ มันเอาอยู่นี่ก็เอาเถอะนะ ถ่ายรูปติดอยู่นั่น บอกคนถ่ายอยู่นั่นก็มีเด้ล่ะ เอาอยู่นี่ก็มี เห็นบ่ อันนั้นมันเป็นพระเฒ่า พระเฒ่าๆ ตัวนั้นก็เลย สีผ้าเพิ่น มันเลยสีอันนี้ตัว เป็นคือสีขี้ม้านี่ตัว เขียว จั่งซั่นก็มี แต่ว่าดำก็ดำแบบดำขี้ม้านะ อยู่นี่ก็มี เวลาเฮาถ่ายรูปก็ยังพากันถ่ายติดอยู่เด้อซั่น แต่เฮาย่างไปหั่นก็ยังมีภาพหลวงตาย่างนำก้นเฮาอยู่เนาะ แต่บางคนมันตาทั่วซื่อๆ มันชัดเจนคือหยังนี่ เป็นคือคนย่างนำกันนี่เด้ สำหรับเฮานี่ บอกถ่ายถ่ายแม่ ถ่ายถ่ายแม่ก็ยังพากัน เฮ้ย เป็นตาสูนคือหยังนี่เด้ ตาฟาดอีหยังใส่คือหยัง ถ่ายถ่ายแม่ ถ่ายถ่ายแม่อยู่ทางหลังนี่ ซ้ำเพิ่นให้ แม่บ่จักหยัง เสื้อเจ้าของ อันนี้ก็มี แต่เฮาเห็นอยู่เด้ล่ะ เห็นอยู่ เพิ่นว่าบอกให้ถ่ายรูปเอาล่ะ เพิ่นให้แล้ว ถ้าถ่ายติดก็อย่างดีเลยแล้วเนาะ เสือกบ่ถ่ายแม่น เพิ่นไปถ่ายอีหยังบุ ไปถ่ายบักห่าผีบ้าลายพุ้น ว่าอีแต้ว โอ้ยเนาะ สะพานมักกันมาหลายภพชาตินั่นแหละ ตามหากันมาหลายภพหลายชาติแล้ว เห็นกันแล้วมันคือว่าเอากันบุ ลืมเป็นรอยแล้วบุ ซั่นแหละ ของจริงบอกถ่ายถ่ายแม่ ถ่ายถ่ายแม่ก็บ่ถ่าย อาจจะไม่กินแหละ โอ้ยเนาะ มันเป็น โอ้ย เสียจากหัว คำว่าอุปะ อุปะคือสิ่งที่อุบัติขึ้นในขณะที่จิตตั้งมั่น ถ้าเฮาบ่คิดบ่นึก บ่มีแนวพาเลย เอิ้นอัปปนาสมาธิ เอิ้นว่ามันหาประมาณบ่ได้แล้ว คือมันตั้งมั่นตลอดนะ เรียกอย่างหนึ่งว่าสมาธิเต็มภูมิก็ว่า ปัญญาก็เกิดอยู่ในหั่นแหละ เพราะเฮาก็อาศัยคำแนะนำของพระพุทธเจ้า แนะนำเรื่องอนิจจัง เรื่องอนัตตานี่ เรื่องอนิจจัง ทุกขัง อนัตตานี่เด้ มันแนะนำอันนี้ เอาตัวนี้ สิว่าจะเข้าใจได้ คนพวกนั้นต้องไปเห็นเอาเอง เป็นจริงเอาเอง อันแหละ ความหมายก็คือ เพิ่นบ่ให้ยึดมั่นถือมั่นไง แล้วสิเว้าสรุปบอกว่า สัพเพธัมมานารัง อภินิเวสายะ นะ สิ่งทั้งหลายทั้งปวงนี่แหม เข้าใจบ่นี่ เว้ารวบเอาเลยนี่ว่าสิ่งทั้งหลายทั้งปวงนี่ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่นนี่แหม บ่เข้าให้ไปยึดเอามาถือเป็นอารมณ์นี่แหม สักแต่ว่าเห็น เห็นแล้วแล้วไป ได้ยินแล้วได้ยินแล้วไป บ่นำเข้ามาคิด ให้มันรู้ในปัจจุบันตอนนั้นโลด สมมุติว่าคุยกันกับผู้นั้น คุย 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 แล้วก็แล้วไป บ่นำเข้ามาอีกนี่เป็นอารมณ์หั้นนะ นั่นแหละ เรียกว่ารวบ สัพเพธัมมานารัง อภินิเวสายะ นี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่มีอิหยังจีรังยั่งยืนได้ดอก จึงบ่ควรเข้าไปถือเอาสักอย่าง ผู้ถือเอาผู้นั้นก็ย่อมเป็นทุกข์เพราะความถือ ยึดเอา เนี่ย สิ่งทั้งหลายทั้งปวงโลด แต่เพิ่นที่ว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดานี่ก็ยังเน้นอยู่อันเดียวอยู่หั้นบ่ แล้วก็มีความแตกดับเป็นธรรมดา มันให้เว้ารวบ สิ่งทั้งหลายทั้งปวงเลย แต่ว่านี่มันเห็นยากคำว่าสิ่งทั้งหลายทั้งปวง แม้กระทั่งโลกนี่ก็ต้องแตกดับนะ โลกนี่ก็ยังเป็นอันตรธานตรกัป นั่นแหละ อันตรธานตรกัปอย่างหนึ่ง ระหว่างพุทธดรก็อย่างหนึ่งเด้ อันตรธานแห่งพุทธศาสนาแห่งพระโคดมจั่งซี้ก็อีกอย่างหนึ่ง แต่ว่าอันตรธานตรกัปมันยาวนานโพด ยาวนาน ก็บ่โดนดอก อีกบ่เกิน 2 ล้านปีดอก ถ้าอยู่เบิ่งเด้อ บ่ได้อยากอยู่กันเลย อดเอาอย่าตาย ถ้าอยู่เบิ่ง พู้น สิ้นศาสนาของพระศรีอริยเมตไตรพู้น เทคโนโลยีต่างๆ ของคนที่มันเฮ็ดแนวมาฆ่ากัน รุนแรงขึ้น ฆ่ากัน ดวงอาทิตย์เกิด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ไหม้ปุ๊บ เรียบร้อย ผู้ใดตกนรกก็เสียใจด้วย พวกเจ้าจะได้กำไรในนรกหลาย ช่วงนั้นมันเป็นสุญญากาศ จักบ่นี่ อยู่ในนรกก็อยู่เลย เปรตก็เปรตเลยเด้ บ่มีเดรัจฉานเด้อ ผู้ใดอยู่สวรรค์ก็เป็นกำไรของสวรรค์ไปเลยเด้ เป็นจั่งซั้น ว่าซั่นเอิ้นว่าสุญญากาศ กัปที่บ่มีอิหยัง ตอนนั้น พวกสวรรค์ก็สวรรค์ไปเลย พู้นยาวนานไปอีกเท่าใด เป็นอสงไขยพุ้นล่ะ จั่งสิมาตั้งใหม่ จั่งสิเกิดขึ้นเป็นเองใหม่ โลกนี่เกิดขึ้นเอง อาศัยอุณหภูมินั่นนี่ ในแสงแดด ดินน้ำไฟลมมารวมตัวสู่กันจั่งเกิด เกิดเป็นก้อนน้ำขึ้นมาซะก่อน มีดินอยู่ทางใต้ บัดนี้มันก็บัวบัวขึ้นมา ก็เกิดเป็นก้อนดินขึ้นมา หมู่เทวดาทั้งหลายล่องลอยมา ถ้ามาเห็นจั่งมาซีมดินใหม่ จั่งเป็นโตใหม่ จักว่าล่ะ เกิดจนว่าสิฮอดพระพุทธเจ้านารทะ ฮอดพระเจ้าธรรมราชา ไหลเข้าไปเรื่อยๆ จั่งซั้น จั่งซั้นแหละ จั่งสิเป็นสารมันตกัป กัปนั้นมีพระเจ้าสององค์ ว่าจั่งซี้นะ แล้วต่อไปต่อกันไปอีกนั่นแหละ กัปนั้น ภัททกัปมั่ง นั่นแหละ มันตกัปมั่ง แต่รวมเรียกรวมแล้วมีพุทธเจ้า 10 องค์ มันบ่แม่นคราวเดียว คราวเดียวเด้ คราวเดียวอยู่แล้วเฮา หายใจเข้าเที่ยวดับแม่งเบิดไกลตัวเนาะ บ่ได้เว้าเล่นเด้ หายใจเข้าเที่ยวเดียวดับ คนอยู่ในลมหายใจจริงๆ ก็ยังก็อยู่ในลมหายใจจริงๆ มันดับจริงๆ เด้ล่ะ แต่พวกเจ้าสิดับโดนหรือดับช้า นี่แหละ จะจั่งใดก็ซ่างเด้อ โลกนี้ก็ต้องแตกสลาย โลกนี้ก็ต้องเผาไหม้ โลกนี้ก็ต้องดับ ภาษาหยังกับชีวิตเฮาเด้อ ซ้ำเฮายังมีโอกาสและมีชีวิตอยู่ พยายามนึกถึงลมหายใจให้มากๆ เถอะ ทำให้บ่อย ทำให้มาก ทำให้ชิน เมื่อมันชินแล้วมันบ่ได้นึกเด้ มันบ่ได้เฮ็ดหยังอีกเด้ มันบ่ได้ปฏิบัติเด้ เพียงแต่ว่ารักษาข้อวัตรไว้ให้หมู่เบิ่งซื่อๆ เด้ เป็นตัวอย่าง เอิ้นว่าทำให้เห็นนั่น ทำให้เห็นเป็นตัวอย่าง มีค่ากับคำสอนเด้ ก็เห็นอยู่นี่แล้ว คือจั่งเฮาเห็นนี่แหล้ว พระพุทธเจ้าเป็นพระพุทธเจ้าแล้ว ตรัสรู้แล้ว เป็นอรหันต์ไปแล้ว แม่นบ่ คือเดินจงกรมอยู่ คือทำสมาธิอยู่ เพิ่นเฮ็ดเฮ็ดหยัง เพิ่นเฮ็ดให้เบิ่งเป็นตัวอย่าง พุ้น รุ่นพระพุทธเจ้าเพิ่นก็เฮ็ด พระโมคคัลลา พระสารีบุตรไล่ลงมาติล่ะ เนาะ เอาบัดนี้พอเฮามาเห็นในประวัติพ่อแม่ครูอาจารย์เฮา หลวงปู่เฒ่า ปู่มั่น จั่งซี้ เขาเดินจงกรมนั่งสมาธิอยู่แหม บัดนี้อีพ่อใหญ่บัว ขนาดป่วยซุมโซะซุมโซะยังเดินจงกรมอยู่เด้นั่นน่ะ ขนาดเขาตัดตีนออกข้างนิ้วหนึ่งแล้วก็เลย ท ธรรมดาบ่ ยังเดินอยู่หั่นแหละ ซุโซะโซะโซะไปอยู่ จักสิเดินไปหยังเฮาว่าเนาะ แม่นบ่เฮ็ดหยังอีกก็บ่ได้ไปเกิดไสอีกแล้วแหม มันแล้ว แต่ถึงว่าหลักเพิ่นเฮ็ดให้เป็นตัวอย่างซื่อๆ เด้ แต่ว่าพวกเฮามักสิเอาตัวอย่างเด้มาเป็นเจ้าของเนาะ ไปยำเอาคำเว้าเพิ่นมาว่า แล้วคิดนึกปรุงแต่งไปตามความคิดเห็นเจ้าของ ถามว่าถิ่มความคิดความเห็นได้ มันก็เกิดคือเก่าล่ะ ไผก็ดี บ่ซั่นสิว่าอสังขตะ แปลว่าหยัง แปลว่าบ่คิด แปลว่าบ่คิด ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง เรียกว่าอสังขตธรรม อีกอย่างหนึ่งว่า อสังขตธรรมน่ะ คือนิพพานแล้ว บ่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง ที่ตา หู จมูก ลิ้น กาย สัมผัส กระทบ รู้สึกซื่อๆ ถ้ามันมีกายอยู่ รู้สึกซื่อๆ ทางกาย แต่จิตไม่คิดไม่นึกในความอยากได้อยากเป็น จิตบ่คิดแล้วมันก็บ่เกิดตั๊ว ก็เหลือแต่รู้อยู่อย่างเดียว จิตกับผู้รู้ ผู้รู้กับจิตก็รวมเป็นหนึ่งเดียว มันบ่นำสิ่งที่รู้ที่เห็นเข้ามานำ เข้ามาคิดใหม่ ว่าจบแล้วตั๊ว แล้วพระนิพพานจึงเป็นของบ่ได้ไกลเกินตัวเฮาดอกเด้อ อยู่ในฮูดังเฮานี่แหละ ผู้ใดเนียนแน่นิ่งอยู่กับลมหายใจได้เป็นหนึ่งนั่นแหละ เท่านั้นแหละ พวกเจ้าสิเฮ็ดได้โดนบ่ เท่านั้นแหละ สิเฮ็ดได้โดนบ่ เท่านั้นแล้ว มันเป็นของยาก มันยากเพราะว่าคิด ถ้าคิดแต่บ่ยากเนาะ ถ้าคิดแล้วมันอยากเด้เนาะ ถ้ามันบ่อยากมันบ่คิดเด้เนาะ เห็นบ่ ตัดสินใจมีสมองบ่เดี๋ยวนี้ เอาสมาทาน